পিরিতে বন্ধু কি হইবে না জানি, তুমারও পিরিতে বন্ধু কি হইবে না জানি। ওরে আমি তুমার প্রেম পাগল, কান্দি দিবানিশি। কুন পরাণে ভিন্ন বাসো কও না একটু শুনি, তুমারও পিরিতে বন্ধু কি হইবে না জানি। মাইজি, দেখরায় নি গো তুমার বুড়া বেটার হালত? অয় রে আফজল, তুই ঠিকউ কইছত, ই বুড়া জীবনেও ঠিক অইতা নায়। অয় গো মাইজি, তুমি ঠিকউ কইছো। অউ যে একটা আছে নানি, বুক বুক, বুক বুক, আচু, আয়, আয়, সো, সো। ইতা লেঙ্গুর গি দি মাঞ্জাইলো নানি, সোজা অইতো নায়। বুঝলাম না, সুবাই সাথী বুবাই মা, মায়ার ফুয়ায়, বুক, বুক, বুক কইয়া কিতা বুঝাইতা চাইরা রে? না কইতাম চাই না কানু। কুত্তার লেঙ্গুর গি দি মাঞ্জাইলো 12 বছর সোজা অইতো নায়। তুমার অখন গান গাওয়ার বয়স নি? তুমি জিকির করতায়, আল্লাহ আল্লাহ করতায়। কুন সময় আজরাইলে দরজার সামনে আইয়া তুমার জানরে গপ্পতি জাপটা মারি লইয়া দৌড় দিবো, খেটখেটা জানো কান্দে। কিতা কইলে? অলক্ষীর ফুয়া 100 দিন কইছে আজরাইলর নাম আমার সামনে লইতে না, আজরাইলর নাম লইলে আমি ঘুমর মাঝে বিগবাইয়া গেলাম। কম্বলে, কম্বলে। গেলাম বাচ্চা, গেলাম বাচ্চা। আমার আধা কেজি মাংস গেছে গিয়া কম্বল থাকি। এই যে, ও কিতা করলা তুমি? তুমরা ইনো আমি গান গাইরাম, হে আইয়া দেখা আজরাইল। এর বাদে উঠা কয়, বুক, বুক, কুত্তার লঙ্গুর বুলে কি দি মাঞ্জাইলে, আমি কিতা নি? এরে খবরদার কইলাম, আমার ফুয়ারে মারবায় না। আমার ফুয়া কিতা তুমার কুত্তা কইছে নি? আমার ফুয়ায় তুমার ইশারাতে বুঝাইলো একটু। ওই গো মাইজি, তাই নিজর উপরে দেন রাগি। তুমি কিতা কুত্তা নি? আতু, আউ, আউ, বক, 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 তুমারে কইলে তুমি যাইতে যাইতা। তা, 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 দেখা ফুয়া, আজকে তোরে নিয়া ওয়ার্কশপো দিমু কইয়া দিলাম। আমার গাত, আমার গাইয়া উগার খালি করস, আবার আমারে কস বুক, বুক, কুত্তা কয় গিলাম বাচ্চা, গিলাম বাচ্চা, কুবারির কত বড় শত্রু আমার। আমারে কয় কুত্তা, কুন খাতারে নিয়া আমারে বালাইছে দেখরায় নি? বাবা, তে তুমি কুন খাতারর? কুত্তার খাতারর না? বিচারো গেলে তুমি তো দুন্দুকিলামি করো। তে কুন খাতারে তুমারে ফালাইতাম? মানষর খাতারে পড়ো নি তুমি? তুই একবারে ঠিক কথা কইছত রে ফুত। জানোস নি, আমরার বাড়িত এক বিচারক গেছলা, তাইন আমারে যা বেইজ্জত করাইছইন, এক বেড়া লাগাইয়া। এই, এই, সেগনর বুড়ি, কিতা মাতরে, কিতার বেড়া লাগাইছি গো? ইখান মনো রাখিস, মন্তাজ আলী এমন এক চিজ, এক ওয়ার্ড জবান থাকি বার করলে দুই গাউয়ে মাইর লাগে। এবলা তুমরা দুই গাউয়ে মাইর লাগলে করি আমি ঠেকাত নি। ও, তুই তো ইতা, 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 দুন্দুকিলার খাতারো পড়ে না নি? কুত্তা বিলাইও ডাকবার দেও না, শিয়াল বকরিও ডাকবার দেও না। দুন্দুকিলার খাতারো পড়ে, দুন্দুকিলা ডাক। এ, কিতা কইলে? কম্বল, কম্বল, কম্বল। কিতা? এ রে, খবরদার কইলাম, আমার ফুয়ারে একটা বাড়ি মারতাম না নি, এ? আমারে কয় কিতা কইলাম, বেটা, আমার কথা হুনো না কেনে? বাড়ি কবে হুনো, কি করবে? মরার যদি অত ডর লাগে, ইনো বইয়া গান না গাইয়া, অনো বইয়া বইয়া জিকির করলে তো। ও সিনা মাই গো, ও সিনা মাই গো, আলালতি বুবাই মা, আলালতি বুবাই মা, মাইলে নুরি ধরো, মাইলে নুরি, মাইলে নুরি ধরো, মাইলে নুরি। ইটা আমার জানটা খাইবা, জানটা খাইবা, গিলা, কিতা রে, চেয়ার খাইবে। এ, গুলাম বেটা, গুলাম বেটা, চেয়ার লই যাবে তো, যা কবি। এ বইচলর বইচল, আর চিনি মার ফুড়ি রে। এ রে, খবরদার কইলে, এই, ওই, খবরদার কইলে, বুয়াই দিমু। বুয়াই দিমু, খালাস, আমরা একটা গেছি, তুমি লোয়ার না, এ রে, এ রে, বাঁচাও, বাঁচাও। আইজ 15 দিন থাকি ফুড়ি দিলা না। এ বইচলর বইচল, আর নু চিনি আমার ফুড়ি রে। তোর গেছে আমার ফুড়ি দিলাইমু নি? তুই আমার ফুড়িরে মারস, গালিয়াস, আমার ফুড়ি আর তোর বাড়ি যাইতো না। ভাগ কিন্তু, ভাগ। এ রে, খবরদার কইয়া দিলাম, কান খুলিয়া হুনিয়া রাখো, আমি কিন্তু তুমার ডঙ্গিয়া না, যেমনে মনে চায় ইটা ইটা, বুঝছো? দেখো, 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 বেটার হালত দেখো। জানে ওলা ন করে কালা সাইনবোর্ডো বুয়াইতাম একটা। এই, এই, বেহায়ার বেহায়া। কালা সাইনবোর্ড কইয়া কিতা বুঝাইতে চাইরে? না, অখান বুঝাইতাম চাইরাম। কালা সাইনবোর্ডর অখান দেখতে লাগে, বুঝছো? রাস্তার মুখো যে কালা এখান সাইনবোর্ড দেওয়া থাকে, অউ অখান, অউ অখান ডাইরেক্ট বা তুমি। রাইত তো তুমারে কুনুকে দেখলে ডাইরেক্ট স্ট্রোক করবো। অত কালা মানুষ আমার জীবনে দেখছি না। খালি ফুড়ি সুন্দর করতে কি নিছে কি? ফুড়ি রকম আর এই তো। এ বুসরা, বারইবে নি না তোর বাপর মাথায় এড়াইলতাম। কিতা কইলে? কিতা কইলে? ওই, গেলে নি? এ রে বান। গেলে, ওই, ওই। ওবা, উবা। খেসিলা রে, খেসিলা, খেসিলা, উবা, উবা, খেসিলা, খেসিলা। উবা। ওই, চলো, ওই, চলো, উবা। আর আমি তিনবার ঘুরি রে। আয়, আয়, তোর মাথা উড়ে যামু। আর তোর পিছে আমার ঘুরিতাম না। রান বানাইছে। দিলাইতাম নি, বুয়াইতাম নি একটা। এ রে বা, সাফ করবে না। একটা। ওরা ফোর বাচ্চা, কালা মাগুরর বাচ্চা, কালা মাগুর। ফুড়ি দিতে না নানি, ফুড়ি দেও না কিনা দেখমু। চালু লিটে আইজকু ফাটাইলি। ফুড়ি লইয়া যাই, ফুড়ি খালা। এরে, তুমরা ইতা কিতা লাগাইছো? এরে মতই ভাই, বালা মানষর লাখান আমারে ইনটা ছাড়ি দেও। এই, সাকরার ঘরর সাকরা। সাদের জাগাত তুই যাইবে না, তোর দম বার করতাম। কিতা চাস তুই, ক। চামচার বাইচ্চা চামচা, তুই আমার কল লাগছস। থইয়া যাইবে নি আমরারে, না অনো আছাড় মারি মারিলতাম। হ্যাঁ, হ্যাঁ, আসাইলে তুই আমারে, আসাইলে। তুই আমারে চিনস নি? আমি 1,18,101টা সিলের প্রেসিডেন্ট, সিল মাস্তান। তুই আজকু বাঁচবে কিলা আমার আতন, ক চাই? এ মতই, যাগি বালাই বালাই কইয়ার। কার লগে লাগছস চিনছস না তো? আছাড় মারিয়া নানি, হাড্ডি সব টিন জারাইয়া ফালাই দিমু। এরে ফাহাদ ভাই, তুমি বুঝলো না তুমি ই বাড়ির কামলা, তুমি কত বড় অন্যায় কাম করছো। তুমি ই বাড়ির মালিকর ফুড়িরে লইয়া বাগরায়। এ আন্দু, তুমরার সমস্যাটা কিতা, হে? ইজ্জত গেলে আমার যাইতো, আমার বাপর যাইতো। তুমরার সমস্যা কিতা? বালা যুদি বুঝো না নি, অন থাকি চুপচাপ অন থাকি যাওগি। তুমার গালা পরে ভাই, তুমার গালা পরে ভাই। এই, এই, মারো, এই, মারো, এই, মারো। এই, এই! আগুয়া, আগুয়া। আগুয়া, আগুয়া। ইয়াল্লা, ইয়াল্লা, উস্তাদ মারিলা, উস্তাদ মারিলা, ইয়াল্লা, ইয়াল্লা, ইয়াল্লা। এ, ফাহাদ ভাই, ফাহাদ ভাই, ইয়াল্লা, উস্তাদ মারিলা। উস্তাদ মারিলা, এ, ফাহাদ ভাই, ফাহাদ ভাই, উস্তাদ মারিলা, উস্তাদ মারিলা, ইয়াল্লা, ইয়াল্লা। উস্তাদ, উস্তাদ, ঠিক আছে নি? উস্তাদ, ঠিক আছে নি? ঠিক আছে নি? তোর নাম কিতা? এ? আন্দু বা আন্দু। হ্যাঁ? আমি আন্দু মিয়া বা, গার বাউল বুয়া। কিতা বে, মাথা খালি ঘুরে কিতা? এ? মাথা যেমন Ben Benny, Ben Benny করে। তারে আমি ছাড়তাম নায়। তারে আমি ছাড়তাম নায়। এ তো আমার স্বপ্নের মাঝে মাইরা গেছে গি। আমি খেয়াল করছি না, অনে স্বপ্ন ভাঙছে। জি না, জি না, উস্তাদ, আপনে বুঝাত ভুল কররা। হে তো আপনে লাইভ সম্প্রচার ডাইরেক্ট মাইরা গেছে গি। আপনে ওরে স্বপ্নর যুগে মারছে, কিতা মাতরা, বেরেল গেছে গি না নি, ব্রেক শু কাম করের না, উস্তাদ। আমারে আর বুঝাইতে পারতে না রে, পাইলাই তারে, তারে খালি পাইলে। আমার চশমা কই? এ চুরি করি লইয়া গেছে গি? আর চশমা দি কিতা করতা? চশমা আছে বেটা, ফুড়ি লইয়া যাইতে পারলা না, আবার চশমা বিনচায়। পাইছস নি? অনো, অনো, আও, আও। তারে আমি ছাড়তাম না, আন্দু। হুন, আও বা। আমি 1,18,101টা সিলের প্রেসিডেন্ট। জানি আমি। আমার শরীরে হাত দিলাইছে। ওই। তারে আমি পাইলে জানে মাথা খুলি। আও। দেই, জানো কি তো? ও বাবা দিতাম বা। ও ভাই দিয়া রাস্তা। ও ভাই, ইউ। বেশি তোরা মনে আট, আট, আট। খরাফর ফুয়া, কত বড় সাহস, আমার ফুড়ি নেওয়াত আইও। সাইজ কমাই তুই যাইবে। এ বেটি বুসরা, ইকে ডাকলে জবাব দিস না। পেশাবটা করি আই। পেশাব ধরছে বড় তো। আরে কপাল, কতা কপাল লইয়া বানাই বিয়া করতাম। হউর বাড়ি আইয়া বেয়ার এখান খাইরা। ঘরর ভিতরে হামাইতা, বড় বড় মাছর পেটি খাইতা, মুরগর রান খাইতা না। ইতা কপালো নাই। কালা মাগুরর বাইচ্চা খালি দৌড়ায়। হউর নামর কলঙ্ক। ও বুঝলা। লাই, লাই, লাই। এ বেকার, বেকার। আবার, আবার একটু। হায়া শরম কুন্তা নাই। দেখো, রাক্ষসর রাক্ষসে সারা চা খাইলিছে। এই, লাঠি দিবে না আদলা দি ঠেলতাম? কালা মাগুরর বাইচ্চার মাত। লাঠি কিতা খাওয়ার জিনিস নি রে বউ? বুঝে আর বনরুটি কইয়া আমি মনে করি খাইলিমু। তুমার লাঠি লইয়া যাইতাম নায়, দিয়াও যাইমু। খাইলা। দেও মে লাঠি দেও। ধরো কা। দে। এই, এই, আমি তো ডঙ্গা নি, ডঙ্গা। আমি কিতা ডং করে রাখবি? ডং তো করে তুমি, তুমার ফুড়ি আটকাইয়া। ও ভাই, লাঠি দে। বেশি মাতলে আমি লাঠি ভাঙ্গি ফেলাই দিছি রে নি। তুমার ফুড়িরে কই আইতো। এই, আদলা লইতাম নি লাঠিতে। খালি তুই এক আদলার পাওয়ার ধরে। এ দে। দে গেলে নি তুমি, গেলে নি? বেহায়া আর বেহায়া। এই, ইন্দুরে গেলে নি? যাইতাম না, বেশি মাতো নি। তুমার ফুড়িরে কই আইতো। না, সত্য ভাই, আমার ফুড়ি তোর লগে যাইতো না। যাইতে অইব। তে বিয়া দিলে আগে রে ফুড়িরে। ফুড়িরে বিয়া দিছো অনে। কুন কারণে দিছো? আব্বা, ওরাম দৌতে, এজিদ সীমারর বাইচ্চা, দৌ যাও, ওয়া মারো। হউর বাড়ি আইয়া কুজিয়া খাওয়া লাগে। না, হউর বাড়ির খানি তুমার নাড়া পড়তো নায়। এরপরে তো আমার রুটি দুখান খাইলছত। বেখাইছলতর, বেখাইছলত কুনানোর। আচ্ছা রে বা, দিও না, দিও না। রুটি দুখান খাইছলাম নি, পাপ করি ফেলাইছি। আর দুখানও খাইছি না, এখান আর অর্ধেক খাইছি। অর্ধেক তো তুমি এখান দিলা ওখানো বইয়া। ওরে বাবা, আজকে বারে কি বার? আজকে বারে সোমবার, কেনে? সোমবার না নি? সোমবার, মঙ্গলবার, বুধবার, বৃহস্পতিবার, শুক্রবার। হুনো রে বাবা, শুক্রবারর আগে তুমার বাড়ি ছাড়তা না মনাই মিয়া। পাগলা কুত্তার এখান তুমার বাড়ির আশপাশ চক্কর দিবা। এবারে শুক্রবারে পঞ্চায়েতর মানুষর গেছে বিচার চাইবো। বিচার গিয়া দিমু, দেখমু পঞ্চায়েত আলায় কুন বিচার আনতা বার করিয়া দেয়। খাইলাও, খাইলাও। চা উঠি লইয়া যে নাটক কররা। যা, শুক্রবারে তোর কুন বাপর গেছে যাইতে বিচার দিস? দেখি কার বিচারে কিতা সময় মতো বুঝবায়। হয়। সময় মতো বুঝবায়। কার দৌড় কুন জাগাত মাপ পাইবায় নি। এ, কার লগে মাতস? কার লগে মাতস? কেনে, তুমার লগে মাতরাম? আমার লগে কিলা মাতস তুই? ও সোনার মাইগো, তুমারে যদি নোয়া চাওবা, তুমারে যদি সম্মান দেওয়ার অইছে নি, বউত আগে দিলাম অনে, তুমি তো সম্মানর যোগ্যও না। দামান্দে ইটা ইটি কররা। এ, হল্লা নিন তো নাই। করতাম না তো। আমার বউ করো, বিটামি করমু কিলা? এই, তোর বউ করছ না, আমার ফুড়ি যাইতো না। যাইতো না, দেখমু কিলা যায় না তাই। ফিরতে লইয়া যাইমু ফুড়িরে। দে বুসরা। এ, বুসরা। বুসরা, জুয়া দিস নে গো। এ বুসরা। এ রে বাসা, বাপর কথা কইয়া জুয়া দিলা না, ফিটিলিমু। ফিটিলিমু ঘরো ভিতরে হামাইয়া। এ, চা জুয়া দিবে। এই, যাইতে নি তুই তো নে। যাইতাম না, কইলাম। আমরা যাইতাম না কইলাম। যাইতে না? যাইতাম না। আচ্ছা। আমি আমার বউ না লইয়া গেছে করতাম না, দরকার টাকা যাইতে না। আমিও মারবি আর কি। একটা বালা বুঝো। ওরে বউ, একটা চা আনিয়া দিত তুমার ফুড়িরে। ও দিব নে, গু দিব নে তুমারে। দরজা খুলো দে। ও আব্বা, আব্বা। এই, গেলি নি? হারামির বাচ্চাই, দরজা খুলো। খুলতা না দরজা নানি। দেখি আজকু বারো কিলা। ও বাড়ি দিলা গে তুইছি। বাড়ি দিলা গে তুইছি। ওলার পেটর ভুকেও ধরছে। কিতা যে করতাম, এ বুসরা। আও, কুনু চিন্তা করিও না তুমি, সব ঠিক অইযিবো। ইখান আমার আফার বাড়ি। ও দুলাভাই, দুলাভাই, একটু বারো আও। এ, আমার ভাই দেখি। লগে কে? এ রে, কই গেলা? সকালে ভাই আছাই। না, না। ইয়া, সোনা মা, গো আমার হালা দেখি। দেখি, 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 তার লগে কে? ই দেখতে নু লাগে রজনীগন্ধা, টাকা না রে? দুলাভাই, বিপদো পড়িয়া লই আইছি। এখন তুমি শুয়ারো। শুয়ারতাম, কুনু সমস্যা নাই দুলাভাই, আছি 100 বার শুয়ারমু, তার লাগি তো কই। আমার হালা যে বালা, হালায় আমার দুখ বুঝে, ই দুনিয়াত আমার হালা ছাড়া আর কেউ নাই। ফাহাদ, ই কে রে? ও মাইজি, মনে করেন মামা আমার লাগি লইয়া আইছইন। Hello baby, nice to come to understand. বাগনা, তোর লগে পরে মাতমু মামায়। ও দুলাভাই, বড় পেরেশান অইয়া আইছি, আমরারে একটু ঘরো নেও। না, ঘরো নিমু, ঘরো যাইবা, জাহানারা জানু। জি, কউক্কা। হাদিস তো আছে, চাইর বিয়া করা ফরজ। আমি কিন্তু দুই বিয়া করমু, চাইর বিয়া করতাম না। চাইর বিয়া কিতা, তিন বিয়াও মনটা চাইলে জীবনে করতাম নায়। খবরদার কইলাম, আর এক্সট্রা মাত মাতবায় না। হ্যাঁ? ই খাবাইতে পারলে তুমি আরেকখান বিয়া করো দুলাভাই, কুনু সমস্যা নাই, কিন্তু এখন আমরারে শুয়ারো, বড় পেরেশান অইয়া আইছি। এই ফাহাদ, ই কে রে? আর হুনো, আমার ফুটা আদার মাত, আমারে চিনরায় তো বালা করি, বিয়ানু বালা করি করাই দিমু। না, ই বালা লইয়া বিয়া করমু, কইলাম না, না, হাদিস তো চাইর বিয়া ফরজ আছে, মনটা চাইলে দুখান করবা, আগে কইয়া থইছি, চাইর বিয়া করতা না, চাইর বিয়া কিতা, তিন বিয়াও জীবনে করতা না। I love you, জান। এই, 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 ই কিতা করো? মাথা ঠিক আছে নি? এই, আমার তো আমি মায়া করতাম না। দূর, এই আমার প্রেমিকা বা। হাসানি, ও আগে নু বালা ইয়া কইলা আমি শুয়ারতাম। ইগু আমার লাগি আনছত না নি, দূর আল্লাহ, আল্লাহ। মাইজি গো, হ্যাঁ? কইলাম না নি, বক, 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 বক। কুত্তা লেঙ্গুর কি দি মানজাইলো না রে সুজয় না। বেটা দেখা চিন্নি লাল আর জিব্রাইল অইছে ভাল। কত মায়ার বউ তুমি, তুমারে তো বেটায় বিয়া করতো। তুই কুন্তা মাতিস না। বুড়ারে দেখবে না, ঘরো নিয়া কিতা করি। আগে আমার ভাইরে শুয়ারি। খানা শুয়ারতে উবা রাখে। ইগুলো কই থাকি লইয়া আইছস তুই? দুলাভাই, হ্যাঁ? আমি যে বাড়ি কাম করি, ও বাড়ির মালিকর ফুড়ি বাগাইয়া লইয়া আইছি। ভাই, এখন তুমি আমারে বাঁচাও। তুমি ডাকাতি করি লিছে রে, মালিকর ফুড়ি লইয়া আইছে। আল্লাহর উপর বুঝে মারো আমার বাড়িতে। না, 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 আমার বাড়িতে না, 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 হ্যাঁ? হ্যাঁ? হ্যাঁ, আমার বাড়িতে, ইয়াল্লা, ইয়াল্লা, ইয়াল্লা। এবার করে দাও। হ্যাঁ, ভাই, নে, নে, রি, হ্যাঁ। দেখাই, ইয়াল্লা, ইয়াল্লা। সেটা বাবা, বাবা, যাও। হ্যাঁ, ভাই, নে, নে, দেখাই। টাকা বিপদে পড়ে যাবে, টাকা বাঁচাও, বা। কিতা বিপদে পড়ে যাবে? বিপদে পড়ে আমি মনে করছি আমার লাগি আনছে। না, তুমি দেখাই, তুমি দেখাই, বুঝলাম না। বুঝলাম না, হ্যাঁ, দরজা খুল, হ্যাঁ, দরজা খুল, গুলাম বেটা, দরজা খুল। বিপদে পড়ে যাবে। দেখি, যাও, তোর বাড়ি কই? তোমরা দেখছো নি? আমার ফুড়িরে? আচ্ছা, একটা খুদ লাগাও রে বা, একটা খুদ লাগাও। তোমরা একটু দেখো না, আমি লাগাইছি মানুষ। কতই? আচ্ছা, রাখি, রাখি অনেক। কতই? পাইছো নি আমার ফুড়ির সন্ধান? আগে আপনে আমারে মতই কইয়া কেনে ছোট করইন? আপনে জানইন, 1,18,101টা সিলের প্রেসিডেন্ট, বুঝছইন? সিলমাস্তান কইয়া কইবা আমারে। আচ্ছা রে বাবা, সিলমাস্তান অই। আগে ক, পাইছস তুই? পাইছি, পাইছি। অইলে কিতা অইবো? হে আমার ওস্তান মাইরা আপনার ফুড়ি লইয়া গেছে গি। তো হ্যাঁ, হে আমার ওস্তান কুনুদিন রেহাই পাইতো নায়, আমি সিলমাস্তান। কিতা কস? তুমরারে মাইরা লইয়া গেছে গি? এই, কুনবায় গেছে, কুনবায় গেছে রে বা? ক, তাড়াতাড়ি ক আমারে। চাচাজি, চাচাজি, হে আমারে থাবাইয়া মাথার ব্রেইন করিলিছে আউট। কেমনেদি লইয়া গেছে কইতাম পারি না। তবে হ্যাঁ, আমি 1,18,101টা সিলের প্রেসিডেন্ট। হে আমার তন রেহাই পাইতো না অত তাড়াতাড়ি। আমি সিলমাস্তান। দূর হালার ফালতুর ঘরর ফালতু। আমার ফুরিরে কুনবায় লইয়া গেছে, তুই এখনো কইতে পারস না, আবার তুই মাস্তান, সিলমাস্তানের ঘরর সিলমাস্তান। আমারে কুনতা কইরা নি? টাইম কয়টা বাজের জীবনের ঘড়িতে? এই হালার হালা, টাইম দি কিতা করতে? এই, তুমরা দুইগু বেকামা বে, খামোখা আমি তুমরারে রাখছি। আমার লগে ইটা বেকামা দুর্বল। আচ্ছা, আমি বালা ডরাইয়া হরি গেছি। তুই আগুয়াইতে না? তুই আগুয়াইতে না নি? তোর বিবেক বুদ্ধি কুনতা নাই বেটা? এই, তুই খালি মাতই ডাট, কামের কুনতাই নাই। আচ্ছা যা, হর, হর আমার ধার থাকি হরি যাগি। আমি এর বইনের বাড়ি গিয়া দেখমু। এই কামলা ফুয়া আমার মনে হয় তার বইনের বাড়ি গেছে। তারে আমি দিতে কম দিছি? তারে বাড়ি দিছি, তারে ঘর বানাই দিছি, তারে যা সুযোগ সুবিধা লাগে সবতা আমি দিয়া গেছি। হে আমার বুকো ছুরি মারছে, হে আমার বুকো ছুরি মারছে, আমার কইলজাটা কানা করিলিছে। আমি তো গিয়া দেখমু তার বইনের বাড়ি নি আছে। বুঝছি, আপনার বুকো ছুরি মারি লইয়া গেছে গি আপনার ফুরি। অনকে আমার মাথায় কুনতা কাম করে না, খালি আপনার মাত উন্ডা, মুত্তর কিতা এটা মাথায় খেলের না কুনতা। না, তুমার খেলতো নায়, তুমার কুনুবায়ই খেলছে না, কুনুবায়ই খেলছে না। তবে হ্যাঁ, তাইনরে আমি ছাড়তাম নায়, বদলা লইমু। দূর, গফিয়ার ঘরর গফিয়া, মাতিস না, বন্ধ কর মুখ। চাচা, জীবনে কেউরে বালা করতে নাই রে বাবা, উপকারীরে বাঘে খায়। আর না দেখো যাইন কামলা ফুয়া কি কাম করছে, আস্তা গাঁও জোয়ার তুলি ফালাইছে বা। মাতিস না রে বা, আমার ইজ্জতটা নষ্ট করিলিছে, ধুলার লগে মিশাইলিছে। আয় তুমরা আমার লগে আয়, আমি দেখি, আমি দেখি হারামজাদারে আমি ছাড়তাম নায়, হারামজাদারে কুনু সময় আমি ছাড়তাম নায়। দারুণ তুতা খাইছে মনাই। আস্তা দুনিয়ার মাইনষে জানইন রে, তুতায় মনাইরে ঘাটে মাঠে কত জাগাত বেইজ্জতি করাইছে, মাইর পিটা খাওয়াইছে। আয় রে তুতা, ও তুতা রে, ও তুতা, তুমি কণ্ঠ লও না রে তুতা। দেখরায়, এই তুতার কারণে আইজকু বউর বাড়ি, বউর বাপর বাড়ি আমি বান্দা। অউরর গেছে। যাও রে বউ, আল্লাহ একজন উপরে আছইন, ইতা বরদাস্ত করতা না। আমি এতিম অসহায় আল্লাহ। আমার মা নাই, বাপ নাই, ই দুনিয়াত কেউ নাই, লাড়ার ভাই বুঝা গতিকে বাদ দিছো। এ বুসরা, এ বুসরা। ও লিচ্ছা, ও লিচ্ছা, আব্বা পাঠাইছইন বা, তুমার তানর বাড়ি বুলে আমরার গরু আইছে। হে? তুমি চুর নি বা? দূর লেলা, কালা চিকার বাচ্চা, আমি চুর নায়, ই বাড়ির দামান, ভাই, ভাই। কালা চিকার, কালা চিকার, ইয়া মালিক, দুনিয়াত অত কালা মানুষ আছে নি বাংলাদেশো? দূর মিয়া, ফালতু মাত মাতিও না। তুমি চুর না তে কিতা? অনো তো কি বান্দা? আরে ভাই, আমি চুরও না ডাকাইত। এই ধরি রে আমার তুতা, এই তুতায় আমারে বান্দাইছে রে ভাই। এই দারুণ তুতায় অউর বাড়ি আইনা বান্দাইছে, বুঝছস? তুতায় বান্দাইছে? তো তুমি বড় বেবাদ বা, এর লাগি অউর বাড়ি বান্দা খাইছো। দেখরায় নি বা শুনাই, কিলান ফাতা ফুটিছে, তার ফাতা ফুটাইল ফুয়া কিলান চেং চেঙ্গাইয়া, চেং চেঙ্গাইয়া মাতে রে বেটা। তোর তো ডাইস রঙ্গর কালার উলার একবারে দেখা যায় আমার হউরর এখান, তুই আমার হউরর ফুয়া না কিতা? বুঝলাম না কুনু কাহিনী। হে, বুঝিলাইছি, যা বুঝছি। পাকিস্তানর আমলো যখন যুদ্ধ, তখন মানে মিলিটারি গাঁওত ইয়া কালা ধুমা ছাড়িয়া গেছইন। এর লাগি তুমরা হকলটি কালা। খালি দেখার মাঝে গাঁওত তো আরো ছয় চক্কর দিছি, ইয়া মালিক, কালা ছাড়া কুনু মানুষ নাই। খালি দেখার মাঝে আমার বউগুতে এতরি ফর্সা। তাই মনে হয় তাইর নানা বাড়ি আছে। না, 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 না। এটুকু হয়তো আমার হরির বিয়া অইছে না। আমার বউ আছইন তাইর মার পেটো। আর তো তাইও কালা অইগেলো, কালা ধুমা। কিতা মাতরায়? বুঝো নি? ওগু শুনো নি, একটু সীমার মুখ চাপটা করিলিমু। মাই গো, দেখরায় ফুল গিয়ারে মাতে ভাই, গাঁওত তো সবটি বিয়াদব। বিয়াদব, আদব কায়দার লেশ নাই। আচ্ছা রে ভাই, ক চাই, তুই কিতার লাগি ইকানো আইছু? তুমার অউরে, আমরার গরু বান্ধিয়া থই রাখছইন, তানো বিশ্বাস বেলে গিয়া খাইলিছলো। ই গরু তুমরার নি? অয়, অয়। হায় রে ভাই রে ভাই। ও গরুর লাগি রে ভাই, আমি বান্দা খাইছি। আমি দেখলাম আর হউরে গরু আনিয়া বাড়িত মাররা, আমি উঠি কইলাম, "ই গরুরে মারো কেনে বা? কিতা করছে, কার গরু?" উঠিয়া কইরা, "আমার সারা বিশ্বাস শেষ। ই গরুয়ে খাইছে, অতার লাগি বান্ধিয়া থইছে।" আমি উঠি কইলাম, "পারে না, ভাই, মান জিনিস মারতে পারে না।" অখন এক কাম করে ভাই, তুমরা গরু নিতে নি? অয়, অয়। আমার বানটা খুলিয়া দে, আমি আগে কও গরু কানো? আয় রে হায়, আমি তোরে লইয়া যাইতে অইবো, গিয়া গরু তুই আগে বান খুল। আর ইলা গরুরে দেখিয়া রাখিও। আর নাইলে যে কাটা শৌর আমার, বুঝছস নি? মাঝে পাইতে নায়, গরু টরু আনিয়া বেটা কাটি নিবো, বুঝছো? ও রাফর বাচ্চা পায়। ও লিচ্ছা। চুর কারে কইছস? ও আম্মা, ও আব্বা, তুমি কে বা? এই, সাউন্ড কমাইলুম, সাউন্ড কমাইলুম, কুনু সাউন্ড না। ওর সাউন্ড ছাড়ো রে বা। যেমনে মারমু, টেক ওর, রাফর বাচ্চা। ছাড়ো তো রে মিয়া। আজকু আর ছুটাছুটি নাই। এবার চা, আজকু আর ছুটি আসছে না। ইটা কিতা রে বা? তুমার উপকার করলাম। আমার উপকার করছো, আমার এমরা করছো, রাফর বাচ্চা। ও লিচ্ছা। আই গো। ও লিচ্ছা। ডাক দে, ডাক দে, ডাক দে। তোর বাপরে ডাক দে। আরে, চুর কইছে। ও আলিচ্ছা। চুর কইছে, খরা, খর করো, খরা। ও আম্মা! ও আব্বা! ও আলিচ্ছা! এ, কিতা ওটা বে? এ, আমার দামান কই, তুই বান্ধা নে? তোমার দামান তোমার বান্ধিয়া থুইয়া গেছে গি। আমার দামান তোরে বান্ধিয়া থুইয়া গেছে গি? এই, খুলছে কে? আমি খুলছি বা। বেটা কইছে আমরার গরু বের বার করিয়া দিব, এর লাগি খুলিয়া দিছি। আল্লাহ, আল্লাহ, তুই খুলিয়া দিছস? ওই। আমার দামান কই? তোমার দামান কোন মুখে গেছে গি? বেটা কইছে আমরার গরু বেলে ছুটাইয়া দিব। ও, নো মাত। আয় যাই, দেখি। আয়, আমার লগে আয়। গরু দও বা। ও বা, গরু দিয়া যাও। সখী, কোন বা দেশে যাই, কোন বা দেশে যাই। আরে কোন বা দেশে গেলে আমার প্রাণ বন্ধুরে পাই, প্রাণ বন্ধুরে পাই, কোন বা দেশে যাই। ওই মুরব্বি, মুরব্বি। তুমি কেনে ভূত? বুঝলাম না। ইয়া, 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 ইয়া। ও ভূত, বুঝলাম না। তুমি আমার জেবো আতারাও কেনে বেটা, জেব তো এই বুড়ার বুড়া, আমজাদ চাচার ফুরি কোন জেবো আতারায়? তোমার কই দিয়া কইলাম। বুঝলাম না, ও ভূত, দিনো খাইছো না রাইত খাইছো রে বাবা? মাথায় মনে কয় উল্টা পাল্টা করে, আমি জেবো কার ফুরি রাখতাম? এই, এই বগডুলের ঘরর বগডুল, মুরব্বি মানুষ, তাইন কিতা আমার ফুরিরে পকেটো তো রাখছইন নি? জেবো আতারায় তো রাখছইন নি? এই, তোর মাথা গেছে গি? তোর মাথা একদম নষ্ট অই গেছে। চাচাজি, চুপ খাওয়ার পরে তাইন ক্লাসর তার ছিড়ি গেছে। এখন যেমনে মনে চায় ব্রেক ফেল কররা। আল্লাহ রে আল্লাহ, সৈদ্যু। এ বালকে খারাপ টেটের হুয়া। তোর বাড়ি কই বে? আমি মন্তাজ আলী, উজ বলুয়ান, লাঠি আতো থাকলে এক গার পাওয়ার থাকে। আইয়া আমার জেব আল্লাইলি রে, বিয়াদবর ঘরর বিয়াদব, বেদিশার ঘরর বেদিশা। এই মুরব্বি, হুশ করি মাতো। জানো, আমি 1,18,001টা সিলের প্রেসিডেন্ট। হুশ ঠিক করি মাতো কইলাম। আইজ পর্যন্ত কুনু বেটা আমার চউখর সামনে তনি ফাঁকি দিয়া মারি আইতো না, লাশ আর নাইলে বাঁশ। জো, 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 জো। এর লাগি তো তাইন চুপ খাইতা পারইন, কিন্তু ছুটিয়া যাইতা পারইন না। এই সাব, ইতার কথা বাদ দেও, ইতা একবারে পাগল। আপনারে একটা কথা জিকাই, এগু ফুয়া আর এগু ফুরি অউ গাত আইতে দেখছইন নি আপনে? তাগা না রে, এগু ফুয়া আর এগু ফুরি না, আমার হালায় যেগু লইয়া আমার বাড়িত উঠছে, অগুর কথা কর। ও মুরব্বি, মাতইন না কেনে কুন্তা? না, এগু ফুয়া আর এগু ফুরি, না দেখছি না, দেখছি না, এই মুরব্বি। দেখছি না। কিতা রে? আমি দেখছি না। বাবা, চাচা। মুরব্বি গেল গি কেনে? আমার কথা আগে হুনউক্কা। আমি পাগল অইতাম পারি, ব্রেন ঠিক আছে আমার, বুঝছইন নি? এই বুড়ার ফিট লই আমরা, এই বুড়া কিতা একটা জিনিস লুকালুকি করে। আটক। ওই, ওই, আটো, আটো, আটো। এই, ঠিক আছে নি? ঠিক আছে, ঠিক আছে। আমার মাথার ব্রেন ঠিক আছে। আইও, বেটা। ক্লাসর তার নাই। ও এলিয়নর সাব, কোনাটির বাচ্চা আনার। আমারে ও সুর, ও বান্দা তুই তোর বাপর অন্য, তোর বাপে ছুটে আছে। লে, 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 লে। এই! ভাই, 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 ভাই। ও ভাই! ও ভাই গো ভাই, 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 ভাই। ও বাবা, ইসে মারলা কেনে আমার কইছাই? হ্যাঁ? ও, দেখি। হ্যাঁ? দেখি। কিতা লাগাইলে বা? এই, জেবে দে তারা বলে বা। যে ক তুই? আমজাদ চাচার ফুরিরে কুন পকেটে লুকাই রাখছস কইলা? এই, এই, বাখালের বাচ্চা। আমার ফুরি কিতা মাইনষর পকেটো হামাই যার কিনি? মনে কয় লাত মারি তোরে পুকুরিত ফালাই দিমু। হারামজাদা খবিস কুনান। মাথায় কাম করে না। যে আপনে মাতুক্কা, আপনে মাতুক্কা। ভাই রে বা, আমি চুর ডাকাইত না রে বা, কানো আমার জেবে দিয়া আতরাইলা, দুইটা বাড়ি মারলা লাড়ির মাঝে, বেদনা করে গিয়া। বাবা রে বা, ইগুর কথায় মনো কুন্তা নিও না রে বা, ইগুর রুন্দা খাইয়া মাথার ব্রেন উন ছিড়ি গেছে। আচ্ছা, তুমারে একটা কথা জিগাই যাইন, এগু ফুয়া আর এগু ফুরি অউ গাঁওদি যাইতে দেখলায় নি তুমি? নিজর বেদনাও জান বাঁচে না, তান তান খবর রাখতাম। জি না, আমি আমার হউর বাড়ি বান্দা আছলাম। কেউরে যাইতে যাইতে আসছি আমি। ভাইসাব, আপনে পাগল না চুর? আনাইলে আপনার হউর বাড়ি বান্দা কিতা লাগে নি? ভাই রে ভাই, কিতা কইতাম রে ভাই? এই দারুণ তুতায়। বুঝছো, এই তুতায় আমারে টাটা বালাইছে। আপনে তো মুরব্বি মানুষ, চাচাজি, আপনার চাচাজি ডাকলে অইবো। আমার বউ আইজকু বাক্কা কতদিন থাকি তাইর বাপর বাড়ি গুছা করি গেছে। আমার উপরে রাগ গুছা করিয়া দয় দরবার করিয়া। এখন আমার খালামাগুর হউরে তান ফুড়িরে আর দেইন না, আমার লগে বেটা ইটাইটি লাগায়। এক পর্যায়ে আইজকে সকালে আমারে বান্ধিয়া থইছে, আমি যে কষ্টে ছুটিয়া আইছি, আর ওখানে যাও, আগে আবার দৌড়িয়া আইছি। এই! 1,18,101টা সিলের প্রেসিডেন্ট আমি, সিল মাস্তান। আমার সামনে কান্নাকাটি চলবে না। তাইনের ফুড়িরে কই রাখছস? বার করি দে, বার করি দে, কই আমি কই রাখতাম, ভাই, শুনে এই, কিতা তোর মা? এই সিল মাস্তান, এই, মাস্তান, হর কিন্তু। খবিস কুনান। বাবা রে বা, জি? তুমি একটু উপকার করতা পারবায় নি? কউক্কা চাচা, কিতা উপকার? আমি একটা ফুয়ারে মায়া কইরা বুকো জাগা দিলাইছলাম। জি। কামলা ফুয়া, তারে বেশি আদর করিছলাম। ওই আদরের খাতিরে, ওই আদরের সুযোগ লইয়া আমার ফুরি লইয়া ভাগি গেছে। খাইছে রে। আমি এর লাগি ফুরিটা খুঁজরাম রে বা, ও ফুয়াটারে খুঁজরাম। চাচাজি, এখান কথা, বেজার অইবা। ই দুনিয়াত কুনু মানুষরে বেশি মায়া করতে নায়। বেশি মায়া করবা, কলজাত জাগা দিবা, মায়ায় হায়া ফিরাইবো, বুঝছইন নি? তবে এখান কথা, আপনারে চাইতে চাই জানি লাগের বিচারি মানুষ, আপনে খুব গণ্যমান্য অইবা। কিন্তু কিতা করবা, আপনার বুকুত সেল মারিছে, ফাটা দিয়া ওখানে ফুসাইছে, বুঝছইন নি? অখন আপনার ফুরিরে যদি নানি আমি আশপাশ পাই, তাইলে আপনারে জানাইমু নে। আপনে এখানটা কাম করি দিবা। আমি যদি আপনার ফুরিরে যদি বার করি দিলাইতাম পারি, তাইলে আমার বউ কোথায় আনিয়া দিবা। আমি কুনু বিচারি পাইয়ার না। আমি কুনু বিচারি পাইয়ার না। ও আমরার এলাকার এগু আছে নি একমত বিচারি। এ আইজ 7 দিন ধরি মেডিকেল ভর্তি, আর কুনু বিচারি পাইয়ার না। যদি না আপনার ফুরিরে আমি দেই, তাইলে আমার উপকার কামটা আপনে করিয়া দিবা, আর হউরর লগে মাত কথা মাতিয়া আমার বউ কোথায় আনিয়া দিবা। বাবারে, কইছো তুমি ঠিক, কিন্তু আমি তো অন্য এলাকার মানুষ, আমি অন্য গ্রামের মানুষ। তুমি তুমার গ্রামের বা এলাকার মানুষ দি আগে বিচারটা করাও। যে কথা কইছইন আবার খারাপ নায়, আগে আমার এলাকার মানুষরে ধরতে অইবো, এলাকার কেগুরে ধরতায়, যেগুর কাছে যাই উঠিয়া কয়, "টেকা লাগবো, টেকা লাগবো, টেকা লাগবো।" আইজকালকুর বিচার টেকার কাছে বিকি গেছে, বুঝছইন নি চাচাজি? আপনে তো চাইতে অইতে লাগের খুব ভালা মানুষ, টেকা পয়সাও আছে আপনার, নানি? বাবারে, আল্লায় আমারে বউততা দিছইন, আল্লায় আমারে যেতা দিছইন, খাইয়া পুরানি যাইতো নায়। কিন্তু রে বাবা, আমার একটা সেল, আমার অত মায়ার ফুরিরে লইয়া এই কামলা ফুয়ায় ভাগছে। এই কামলা ফুয়ারে আমি কিতা করছি জানো? তার কিচ্ছু আছিল না, রাস্তা থাকি তুকাই আনছিলাম, তারে বাড়ি দিছি, তারে ঘর বানাইছি, পাকা ঘর বানাইছি, আমি সব কিছু কইরা আইছি। আর আমার ফুরিটারে লইয়া গেছেগি রে বাবা, আমার ফুরিটারে লইয়া গেছেগি। বুঝলাম আপনার কষ্ট। এ কামলা ফুয়া আপনার বুকুত ফুকুর দিলাইছে, আর ফুকুর দিয়া মাগুর মাছ, চারি চার মাগুর মাছে যখন এনে দৌড় দেয়, তখন আপনার ভিতরে কষ্ট লাগে। একটা কথা আছে না চাচাজি, বারা মানুষরে অত আপন মনো করতা। দেখছইন নি, আপনে আপন ভাবিছলা, হে আপনার কত বড় ডাকাতি করলো। যেহেতু অত বড় ঘটনা জানাইছইন আমারে, ইলান তো আপনারে ছাড়িয়া যাইতে পারতাম না। ই এলাকার মাঝে আমি বাক্কা রাস্তাঘাট চিনি, আউক্কা মারলো। চাচাজি, আর ইবাদি যাওয়া যাইতো না। ইবাদি কি অখন আমি আইছি, ইবাদি আমার হউর বাড়ি, বুঝছইন নি? ইনো গেলে আমার হউরে ইটাই দিব। বাদি আউক্কা। দেখি যেন বাদি গেছইন। আও, আও। আউক্কা মারলো, ভাই, আউক্কা। আপনারা ডরাইবা না, নির্ভয় আউক্কা। আমি আছি, আমি আছি, আমি আছি। কালায় হাতে বাটা বাটো দিবা, তারাইয়া তাইর বাপে গুন্ডা লইয়া গাউত ঘুরে। কুন বিড়ম্বনার মাঝে ফালাইবা, বাদে কইবা, আমি ওটার দাম কিতার মনে কর। এ, কইবে? এ, মাইলে নড়ি। এ, বাহার। বা, বেড়া লাগি গেছে, বেড়াটা। বেড়াটা। বাবা রে, ফুতরে চুপ পারি, ও ফুরিরে লইয়া আমার বাড়িত কি করবো? আমারে বিপদি বানাই দিবা। এই ফুরির বাপে গুন্ডা লইয়া আমরার গাউত আইছে। তুমার কি ব্যাপার ঠিক করো, তুমার আলার ব্যাপারে ফুতরে ডাকো কেনে? জান নাই, জানো গুন্ডাইন্তে আমার জেব তুকার কয় বুলে ফুরি বার করিয়া দিতাম। ইয়াল্লা, তে তো তুমার বাড়িও অখন আমরার লাগি নিরাপদ নায়। এখন কিতা অইবো? এখন কিতা অইবো? আমার তো ভালা লাগের না টেনশনে। তুমি চিন্তা করিও না, আমি আছি, ব্যবস্থা একটা অইবো। টেনশন করার কুন্তা নাই, আও, আও, ঘরো আও, দেখি কে কিতা করতে পারে। না, আফা, তুমি বুঝতায় না। আও। তুমি কই যাবে? অখন আমার ভাইর কিতা অইবো তে? তুমার ভাই বড় একজন প্রেম করে কিলা বুঝছো? আল্লার আল্লা বাগাইয়া লইয়াছে, কামলা ফুয়া মালিকর ফুরি লইয়াছে, কত বড় সাহস করতে ও, কিতা অইছে? ইলা কিতা মানছে না নানি? বাবাই করে যাও, বাবাই করে যাও, মাথায় না তো। তুমার মামা বড় দিয়ে না, ভাই করে যাও, আমি কিতা জানি না। আমারে কইলো, কইবো, ই বাড়ি চল্লিশ সীমানা, ই বাঁকা যাইছে না, তুমি বুঝলে, দরজা লাগাও রে। আউক্কা, আউক্কা। বাবা, জি? আর কত যাইতাম রে বাবা? চিল্লা উল্লা মারলাম, কত আনো গেলাম, দে পাইলাম না তো কেউরে। হাজি, এখান কথা কই। আপনে যে জাগাত হারাইছইন, অউ জাগাত তুকাইছি। বুঝছইন না, তুকাইতে তো পাইতা নায়। অখানো হুরুতাইন্তরে তো মাতাইছি, তারা উঠিয়া কইছে উত্তরগাঁও মুখা গেছে। অউ টিল্লা ফাড়ি দিলাইলেউ আমরা উত্তরগাঁও যাইমু। আমি সিল মস্তান, 1,18,101টা সিলের প্রেসিডেন্ট, সিল মস্তান। আমার আতন সনাতন বাঁচতা পারতা নায়। খালি বলেন্ডারি মাত, খালি বলেন্ডারি মাত। তুমি কিতা আমার চিনো অই গেছে, খালি দাপ্পার দাপ্পার গো। পাড়া গো খালি সাজি, মাইন্ড করছইন নি আপনে? না রে বাবা। আপনার খালি ডিস্টার্ব করো, তার লাগি মারছে, বুঝছইন নি? মাথায় কাম করে না। বাবা রে, ইগুর কথা আর মাতিস না। ইগু পয়লা দুরমুজ খাইয়া মাথা উতা গেছেগি। যদি পাইলাই সোনার চান্দরে রে ও ভাইসাব, তে সে জাগাত ফিনিশ। অইছে রে ভাই, তুই আর মাতিস না। বুঝছো? তুমরা দুইওটা কুনু কামর নায়। খানো খাও চাচাজির খাইয়া তুমরা কমাইরা। যখন দেখছো এ লইয়া যারগি, তখন আস্তা গাঁওর মানুষ চিল্লে দলা করিলতে আছলা তুমরা, হে? ভাইসাব, ধরলিছলাম পিছে জাপটা মারি। কিন্তু ফুয়াটা বেশে ফালাই আমারে একটা মুড়া মারছে না নি, ব্রেইন আমার আউট অই গেছে, বুঝছো নি? ইটা স্বপ্ন মাইরা গেছে। স্বপ্ন মারিয়া গেছে না নি? হায় রে হায়, চাচাজি রে বা, যদি পয়লা আমি পাইতাম, বুঝছো নি? তাইলে মাইর করতাম আর না করতাম পারি, কামড় মারি গুছরে একবারে লইয়া লটি গেলাম অনে, সোনার দান গেলা না অনে। তবে যাই হোক, আমরা যদি ই টিল্লা ফাড়ি দিলাই, তাইলে ইনশাআল্লাহ পাইলিমু তান। ভাই, কিন্তু সিল মস্তান লগে আছে তোমার। কিতা কইবা, চাচাজি খালি সিল মস্তান। ইগু রে বা পাগল। এই, তোরে কইছি মারতে না। আও রে বাবা, যাই। আচ্ছা, চাচাজি, যেহেতু আপনার ফুরিরে টিল্লা ফাড়ি দিলাইলেও কিন্তু আমি মিলাইয়া দিলাইমু। আমার গেলা আপনে সমাধান করি দিবা। ইটা পাইমু নে বেটা। আমি আছি। জি আচ্ছা, আটক। আইও। আটক। আটক। উস্তাদ, অত মাত মাততো না। তোমার এমন ব্রেক শুনাই। মাতো কেন? কিতা বা? ক্লাসর তার সিরিয়াল। পালা ডাক্তার উত্তর আছে নি ব্রেইনের। তোমার ব্রেইন ডাক্তারে চিকিৎসা করতে পারতো না। জড়াইয়া পিরিতের ফান্দে, জড়াইয়া পিরিতের ফান্দে আমার কষ্টে কাটে 12 মাস। কি পিরিত বাড়াইলা রে বন্ধু, করলা হায় সর্বনাশ। কি পিরিত বাড়াইলা রে বন্ধু, করলা হায় সর্বনাশ। এরে, তোমার দুলাভাই তোমারে ঘর থাকি বার করি দিলা, আর আমার আব্বায়, আমার আব্বায় আস্তা গাঁওর মাইনষরে জানাইয়া দিলাইছইন। এখন কিতা অইবো আমরা দুইজনর দশা? আমিও বুঝরাম না আমরার কিতা অইবো। যে যুগো ভালোবাসার কুনু মূল্য নাই, ই যুগো আমরার মরা ছাড়া কুনু উপায় নাই। তুমি ঠিকউ কইছো, বাবায় যখন তোমারে মানিয়া নিতা নায়, তে তাইনও তাইনর ফুরিরে আর পাইতা নায়। আমিও মরি যাইমু, আমি বাঁচতাম নায়। আও, সাথী, আইও, ইন থাকি যাইগি। ই জাগা তো বওয়া আমরার লাগি সেফ নায়, নিরাপদ নায়। ঠিক কথা কইছো। আইও। ও আল্লাহ রে বা, অখন আমার ভাইর কিতা অইবো জানি না, কই গেছে, কই অইছে, কিতা খার না খার, আল্লায় জানইন, কুনু বিপদো নি পড়লো। ওই রে। হ্যাঁ? ইলা নি আল্লায় হুনতে নায় গো। আমি এনে মসজিদো গিয়া হুজুরে কই, মসজিদো এনে মাইকো কইবা। হুজুরে তো আল্লায় হুনবা। তুই আছস রে বাবা তোর তামশাত। আমার তো যে ডর করে না জানি আমার ভাইর কিতা অইবো। যে বাড়িত আমার ভাইয়ে কাম করতো, ওই মালিকে গো যে টেকা আলা, আমার ভাইরে যেদিন ধরি লইতে পারে না জানি কিতা যেন করবো। কিলা, অখন কিতা অইবো, মাইজো, অখন কিতা? বালা অইছে, বালা অইছে, তাইন বাওন অইয়া চান্দর মুখে আত বাড়াইন কিনি। কি বড় লোকর ফুরি আর কি ওকরানির ফুয়া। তাইন তান লগে মিলাইয়া গরিবে গকিলের ফুরি এগু বিয়া করলে না কিনি। মাই গো মাই, বাওন অইয়া চান্দর মুখে আত বাড়াইছইন তাইন। দূর বেটা, দূর বেটা, ওই দিকে আমার দিকে জুতা দিয়ে দিমু বার করিয়া। মাই গো মাই, বেটায় মারে, বেটায় মারে, আমি কোন মুখে যাইতাম? ও ভাই, তুই কিতা বললি? চাচা, শান্ত হউক্কা। চাচা, শান্ত হউক্কা। ইয়াল্লা, চাচা, শান্ত হউক্কা, শান্ত হউক্কা আপনে। ইয়াল্লা। আমি কিলা শান্ত হইতাম রে বাবা রে? আমি কেমনে শান্ত হইতাম? আমার ফুরি নাই রে। ইয়াল্লা, ইয়াল্লা, চাচা। তোমার হালার কুনু শখ আমি অপূরণ রাখছিলাম না রে বা। তোমার হালারে আমি নিজের ফুয়ার মতো দেখছি, মায়া করছি। তারে বাড়ি বানাই দিছি, ঘর বানাই দিছি। আর তোমার হালায় আমার ফুরি কোথায় লইয়া বারাই গেল আমার ঘর থাকি, অনে আমার ফুরি নাই, দুনিয়াত নাই, দুনিয়া থাকি গেছে গি। চাচাজি, কান্দইন না জানো, কিতা করবা? কান্দইন না জানো, মনটা শক্ত করউক্কা চাচাজি। কিলা শক্ত করতাম রে? ইয়াল্লা, ইয়াল্লা, চাচাজি। মুরব্বি, কান্দইন না জানো। আসলে আমরা তো জানিয়া বইছি না, হে যে ই কাম করবো, হে ই কাম করলো কিলা? কল্পনার বারা তো মুরব্বি, কারণ হে অইলো গি আপনার বাড়ির কামলা। কামলা অইয়া একজন মালিকর ফুরিরে লইয়া ভাগিয়া আইয়া শেষ পর্যন্ত দুনিয়া ছাড়িয়া গেলো গি। ইখান তো কল্পনাও করছি না যে মালিকর ফুরি লইয়া আইয়া শেষ পর্যন্ত এ দুনিয়া ছাড়িয়া গেলো গি। ইটা তো চিন্তার বারা, চিন্তার বারা। আর মাইতো না মিয়া, না করলাম, সব দোষ তোমার হালার, বুঝছো? আর তুমি আশ্রয় দিয়া আরো বড় ভুল করছো মিয়া। বাবা রে, আমি কুনু আশ্রয় দিছি না। হালার দুষ ইখান আমিও কইরাম অইলে একে হালাও নাই, মুরব্বির ফুরিও নাই। হায় রে দুনিয়া, হায় রে প্রেম ভালোবাসা, হায় রে প্রেম ভালোবাসা, হায় রে প্রেম ভালোবাসা। ওবা মন্তাজ আলী, কান্দিয়ার কিতা করতায়? প্রেম ভালোবাসা ধনী গরিব বুঝে না, তার প্রমাণ তো পাইলায়। আর মাততো না রে বা। এ যদি আমারে কইতো আমার ফুরির লগে সম্পর্ক আছে, তে আমি বিয়া দিয়া দিলাইলাম রে বা। আমি তারে অত মায়া করছিলাম, নিজের ফুয়ার লাখান দেখছিলাম। চাচাজি। আমার ঘরো জাগা দিছিলাম, আমার ঘরো কুনু কানো যাইতে তার বাধা আছিল না, পাকঘর পর্যন্ত যাইতো। আমি ভাবছিলাম না, এ যেতা চাইছে অতা দিছি রে বা। আমি তারে অত মায়া করছিলাম, আমার ইতা কিতা করলাম, আমার ডাকাতি করলাম, আমার ফুরিরে দুনিয়া থাকি তুলি নিলাম। চাচাজি, একটা কথা কই চাচাজি, আইজকুর ইখান থাকি আমরা শিক্ষা নেওয়া দরকার। যে যে স্থানর চাচাজি, তারে অউ স্থানো রাখিয়া মায়া করতা। দেখউক্কা আপনে চিন্তা করি, এই ফুয়াটা আপনার বাড়ির কামলা আছিল, কিন্তু কামলা থাকি আপনে যখন তারে নিজর ফুয়ার মতো আপনে আপনার কইলজার মাঝে জাগা দিলা, আপনার ঘরর মাঝে হারাইলা, নিজর ফুয়ার মতো ভাবলা, তখন কিতা করলো? আপনার কইলজা পুর করিল, আপনার এক ফুরি লইয়া আইয়া ভাগিয়া কেউ নাই দুনিয়াত আজকে, আপনার ফুড়িও। ঠিক কইছত মনাই, ঠিক একটা কথা কইছত। যেগুর রিস্কাআলা আছে, তারে রিস্কাআলার স্থানো রাখতায়। যদিও তারে মায়া করে, তারে বুঝাইতায় যে তুই রিস্কাআলা। যেগু কামলা আছে, তারে কামলার জাগাত রাখতায়। যদিও আপন ভাবো, তবে বুঝতায় যে তোর স্থান কামলা, তুই কামলার যোগ্য। মায়া করো, সমস্যা নাই ভাই, অইলে অতি মায়া করতায় না তাই। যে মায়ায় আপনার কুল খালি করছে, যে মায়ায় আপনার দুনিয়া থাকিয়া পুড়িয়া আছিল তুলিয়া নিয়া গেছে। আমরার এক দুষ, মানষরে মায়া করলে হায়া ফিরায়, মায়া করলে কলজাত ফুকইর দে। আইজ দেখো আমার আলো অইলো করি কিতা অইলো ভাই। আমি জানি ঘর দরজা হকলতা বানাইয়া দিছো, তারে আপন ফুয়ার মতো দেখতায়। একটা জাগাত ভুল অইছে, যখন থাকি তারে মায়া করছো তখন মনো করছো মনো কয় আপন ফুয়া ভাবিলিছো। হে যে কামলা আছিল ইখান ভুলি গেছে, যার লাগি তাই অত বড় কাম করছে। আইজ অত বড় কাম করছে বুঝছো নি, বমন অইয়া চান্দর গেছে হাত দিলাইছে। আইজ দুনিয়াই ছাড়িয়া গেছে, দুনিয়াই ছাড়িয়া গেছে, দুনিয়াই ছাড়িয়া গেছে। চাচাজি, যেতা অওয়ার অই গেছে, আর কাইন্দা কিতা করবা? এক কাম করউক্কা, থানাত খবর দেউক্কা, পুলিশে আইয়া নেউক। থানারে ফোন দিছি, থানা দেখছইন তো আপনারা। আইজকুর ই ঘটনা থাকি আপনারা সবে শিক্ষা নেওয়ার দরকার। যে যে স্থানর মানুষ, তারে অউ স্থানো রাখিয়া মায়া করতা। যদি হে কামলা থাকে, তাইলে তারে কামলার জাগাত রাখিয়া তারে মায়া করতা। তারে যদি ঘরর ভিতরে হারাই দেইন, আর ঘরর খবর যদি হে জানিলায়, তাইলে দেখা যাইবো আপনার কলজার মাঝে ছুরি মারি দিছে। আর অউলার পরিণতি আপনার বেলা অইবো।